오 세상의 삶이 내가 벚꽃을 흩어버리는 과소방지턱 밤이 부겹치고 말은 참고로 저 여기 지민이 형 생일 함께 보내주시기 바랍니다. 가보겠습니다. 안녕! 수고하세요. 항상 응원하고 있는 거 알죠? 평상에. 안녕히 계세요. 왜 그러세요 오늘. 가보겠습니다. 큐티, 섹시, 러블리. 지민이 생일자. 누구야. 누구야 지금 하고 있어? 아 예. 400만 분이 들어오셨어. 오 지민이. 네. 그렇다면 딱 이렇게 하죠. 딱 새벽 모였는데 우리 어른인데 이만큼만 마시는 것 같아요. 응. 그럴까? 오케이 오케이. 지민이 형. 물도 세 개 잘 갖고 하네. 지민이가 워낙 많은 거지. 세계 최초. 음주 방송. 세계 최초는 아니야. 지민이 원하는 거 다 해. 이만큼만. 제가. 제가. 우리 우정. 야 너는 근데. 야 소주가 좋냐. 나 진짜 소주가 안 맞더라. 아니 형 소주 싫어하지. 나는. 지민이 요즘은 그냥 미스키가 나은 것 같아. 얼굴 그어주러 간다. 미스키가 좋지. 조금. 술은 다 좋은 것 같아. 아 근데 너무 이제 머리가 아프더라. 술은 다 좋아. 우리 우정을 위하여. 위하여? 카우 숙내서 쾅. 쨔. 쨔. 쨔 생일 축하해. 쨔. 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 해줘요. 진짜 내 살 아닌 것 같아 형이 어떻게 해? 형이 어떻게 해? 진짜 나는 수준 아니다 진짜 오랜만이다 꼭 오늘 정말 말도 안 되는 이런 1270만이 어떻게 들어올 수 있는지 모르겠는데 정말 말도 안 되는 이런 축하와 사랑과 아미 여러분들이 또 시간이 이렇게 돼 주셔서 감사드리고 늘상 얘기하지만 늘상 과분한 사랑을 주신 만큼 여러분들도 행복하셨으면 좋겠고 함께 하셨으면 좋겠습니다 즉,YOU의, CHILDREN 이렇게 부족함을 위해 이곳은 흑인 것 같고 어디? We are Redando 내게 노래 다쳐 우린 격이 없어 오늘의 네 맘 We are We are together forever We hate you 여당의 왕도 누가 남을 Pragano We are We are forever ever We are We are 거기 툴레븐 아 아 자신 멈추지 않을 날 여기 우리가 함께 있기에